웨스트 버지니아주와 인디애나주에서 기록적인 폭우로 인해 발생한 홍수가 지역사회에 막대한 피해를 입혔습니다. 이 파괴적인 자연재해로 최소 8명이 사망하고 수많은 주택과 차량이 휩쓸렸으며 기반시설이 심각한 타격을 입었습니다. 이하는 현지 최신 상황입니다. 웨스트 버지니아주 전례 없는 홍수 피해. 웨스트 버지니아주 오하이오 카운티에서는 6월 14일 토요일 밤 3045분 말에 34인치 약 7.6에서 10.2cm의 폭우가 쏟아져 급격한 홍수가 발생했습니다. 이른바 유니콘 이벤트로 불리는 이 이상 기후로 인해 윌링, 트라이아델피아, 벨리 그로브 등의 지역에서 차량이 개울로 떠내려가고 도로와 다리가 파괴되었습니다. 현지 당국에 따르면 최소 8명이 사망하고 1명이 실종된 상태입니다. 희생자 중에는 3세 유아와 26세 어머니도 포함되어 있어 지역사회에 깊은 슬픔이 퍼지고 있습니다. 오하이오 카운티 긴급상황관리 책임자인 루버골은 910일에 구조 요청이 쇄도했으며 도로와 다리의 손상으로 대응이 지연되었다. 35년 동안 이런 홍수는 처음 봤다고 말했습니다. 윌링 소방서장 짐 블레이저는 구조 작업이 일요일 새벽까지 이어졌으며 드론과 수색견을 동원해 실종자를 찾고 있다고 보고했습니다. 페어몬트시에서는 아파트 건물이 홍수로 인해 일부 붕괴되어 61명의 주민이 대피해야 했습니다. 목격자인 콜린 존스는 건물 1층 창문에서 물이 폭포처럼 흘러나왔고 마치 산이 무너지는 것 같았다고 그 충격을 회상했습니다. 다행히 이 붕괴로 인한 사망자는 보고되지 않았습니다. 패트린 모리시 주지사는 오하이오 카운티와 메리언 카운티에 비상사태를 선포하고 주 방위군을 동원해 구조 및 복구 작업을 지원하고 있습니다. 그는 이는 자연의 위력 그 자체다. 홍수경보가 계속 발령 중이니 주민들은 지역경보를 철저히 지키고 수위가 높은 장소를 피해야 한다고 당부했습니다. 인디애나주 피해 세부사항 미확인 영향 확대. 인디애나주에서도 유사한 폭우가 보고되었으나 현재 구체적인 피해 상황에 대한 정보는 부족합니다. 현지 언론에 따르면 건물과 주택이 손상되고 차량이 떠내려가는 등의 피해가 발생한 것으로 보입니다. 웨스트 버지니아주의 참혹한 상황을 고려할 때 인디애나주에서도 구조 활동과 피해 조사가 빠르게 진행되고 있습니다. 복구로의 여정과 향후 경계. 웨스트 버지니아주에서는 약 2,500가구가 정전되었으며 가스 누출 복구로 인해 복구 작업이 더욱 어려워지고 있습니다. 월요일까지 1,200가구의 전력이 복구되었으나 추가 폭우가 예상되어 홍수 경보는 6월 19일까지 유지됩니다. 국립기상청에 따르면 산악 지형이 홍수의 영향을 증폭시켜 단시간 내 급격한 수위 상승을 초래했다고 합니다. 모리시 주지사는 우리의 최우선 과제는 실종자 수색과 피해자 지원이다. 지역사회가 하나 되어 이 위기를 극복해야 한다고 강조했습니다. 연방비상관리청 FEMA도 지원에 나섰으며 피해자들은 피해 기록을 제출함으로써 지원을 받을 수 있습니다.